أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا وحبيبنا وسندنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وآله وأصحابه وأزواجه أمهات المؤمنين وبارك وسلم تسليما كثيرا كثيرا. أرسل إلى الناس كافة بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور ليوفيهم أجورهم ويزيدهم من فضله إنه غفور شكور. وقال النبي صلى الله عليه وسلم: من يرد الله به خيرا يفقهه في الدين. بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم. মহব্বতে আমরা সবে মিলি, যারা ডাইন বাউ খাড়া আছি বা সামনে, সব মিলিতভাবে ইনশাআল্লাহ আমরা জলসাখানো আইয়া বই। মহব্বতে সবে মিলি আমরা দুরূদ শরীফ দুই একবার পড়তাম পারবো ইনশাআল্লাহ। আছইন নি অখন? পড়ো চাইন, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আর অতটা জোরে সুরে বড় করি পড়ো। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আলহামদুলিল্লাহ। আল্লাহর অগণিত অসংখ্য শুকুর। আল্লাহ রব্বুল আলামিনে আজকে আমরারে যে ময়দানো বওয়াইছইন, যে মহফিলো জলসাত বওয়াইছইন, আজ জামেয়া হুসাইনিয়া গহরপুর মাদ্রাস, টাইটেল মাদ্রাসার বাৎসরিক জলসাত আল্লায় বওয়াইছইন। খুশি না বেজার? তে খুশি মনে কিতা কইতা? দেখি আর জোরে আওয়াজ দি কও চাইন সবে মিলি। আমি দোয়া করি, ও আল্লাহ, দিনর তো শেষ আর রাইতকুর আরম্ভ আইয়া হাজির অই যার। ই আমরার আসর পড়িয়া এই সভাস্থলে বওয়া খানরে, আর আমরার আওয়া যাওয়া, খাওয়া বওয়া, আপনারার দান দক্ষিণা, আল্লাহ এইগুলারে যেন কবুল আর মঞ্জুর ফরমায়। এবং কাইল যে আমরার এক দিন আর আরম্ভ অইব, শেষ নাই, সেই আখেরাতর দিনও আল্লায় নাজাত মুক্তি দিয়া জাহান্নাম থাকি আল্লায় চিরস্থায়ী শান্তির জাগা আল্লায় যেন জন্নত নসিব ফরমায়। আরো জরা বড় করি কও আমিন। আবার আমার গুজারিশ, যারা ডাইন বাউ আমরা খাড়া আছি, আর 1 বছর যুদি হায়াত পাই, তে ই সুযোগ পাইতাম। এর ভিতর দি আল্লার কত বন্দা বান্দি আইবা, আর হো যাইবা, আইতে সিরিয়াল, যাইতে কিতা নাই, সিরিয়াল নাই, ঠিক নায় নি? আওয়ার সময় আল্লায় মার ঘর থাকি হকলরে দিছইন একজন বাদে আরজন। আর যাইবার সময় দাদার আতো নাতি যাইন গিয়া, বাপর আতো ফুয়া যাইন গিয়া, ঠিক নায় নি? স্বামীর আতো বউ যাইন গিয়া। যাইবার সময় সিরিয়াল নাই, আইবার সময় সিরিয়াল আছে। আর 1 বছর যুদি আল্লাহ রাব্বুল আলামিনে আইজ দারুল হাদিস গহরপুর জামিয়া হুসেনিয়া মাদ্রাসার সভা, আর 1 বছর যুদি আপনে আমি হায়াত পাই, তে ই সুযোগ আল্লায় দিতা। কাজেই আল্লাহ আজকের এই জলসারে আরম্ভ থাকি লইয়া শেষ পর্যন্ত আমরার আওয়া যাওয়া, বওয়া, খাওয়া, শুনা, দান, দক্ষিণা, এইগুলারে যেন আল্লায় কবুল আর মঞ্জুর ফরমাইন। আর আমরার উস্তাদ শেখুল হাদিস আল্লামা হযরত গহরপুরী সাহেব কাদ্দাসাল্লাহু সিররাহুল আজিজর রুহানি ফয়েজ দি আমরা হকলরে আল্লায় ফয়েজিয়াব করউক্কা। আমিন কইতায় না, বাদ দিলাইবায়। আর হুজুরর দরজাতরে আল্লাহ রব্বুল আলামিন বুলন্দ ফরমাউক্কা, আলা ইল্লিনো আল্লায় হুজুরর স্থান আল্লায় দান ফরমাউক্কা। আমি আপনারার সামনে আল্লাহর কালাম কোরআন শরীফ থাকি সূরাতুল ফাতির নামি সূরার এখান আয়াত 27, 28 আপনারার খেদমতো তিলাওয়াত করছি। আল্লাহর মেহেরবানিতে আল্লায় তৌফিক দিতা, আপনারাও আসর পড়িয়া চাইরোবায় এলোমেলো অবস্থা, যারা বইছি আলহামদুলিল্লাহ। আল্লাহ রব্বুল আলামিনে আমারে কওয়ার সুযোগ তৌফিক দিতা। আর আমরা যারা আশায় আশান্বিত অইয়া দূর দরাজ থাকি, এলাকা থাকি আইয়া হাজির অইছি, দিলর কান লাগাইয়া শুনিয়া কওনেওয়ালা এবং শুননেওয়ালা অকলরে আল্লায় আমলে আনার তৌফিক দান ফরমাইতা। ই আয়াতর ভিতর দি আল্লাহ রব্বুল আলামিনে এমন একটা শব্দ ব্যবহার করছইন, যে শব্দ তিজারত, যে শব্দর নাম কও তিজারত। হযরত ডাক্তার মর্তুজা সাহেব রহমতুল্লাহ আলাইহি গাবুরটিকির বহুত পুরাতন বুজুর্গ আছলা। আলিম উলামা অকলরে একত্রিত করিয়া বউত তান কাম কাজ এই দিনর ফিকির মেহনত লইয়া করিয়া গেছে। তাইন কইছলা এক শব্দ, আমি পড়ছিলাম, মনো কয় মক্তব আউয়ালো না দুয়মো, আমার মনো আছে। তিজারত করলে মাল কমে না বাড়ে? কতখান বাড়ে কও চাই? বাড়তে বাড়তে বেটা এমন তাজির ব্যবসায়ী অয়, সারা সিলেটর মাঝে খুব বড় ধনী অইছে। কিতা করিয়া? তিজারত করিয়া। তিজারত, ব্যবসা বাণিজ্য এইগুলারে কয়। আল্লাহ রব্বুল আলামিনে আশরাফুল মখলুকাত মানুষ বানাইছে। আর মানুষর টাইটেল, উপাধি আল্লাহর কালাম কোরআন শরীফো আল্লায় বানাইয়া দেইন। তুমরা কিতা? সৃষ্টির শ্রেষ্ঠ আমি স্রষ্টায় তুমরারে বানাইছি। এমন সুন্দর টাইটেল আর ফজিলত মানুষ বানাইয়া আল্লায় মানুষরে বয়ান করতে আছে, ওয়ালাকাদ কাররামনা বানি আদম। আদম সন্তান আমরা হকল, কিয়ামত পর্যন্ত যারা আইবা, এই ফ্যাক্টরি থাকি হকল সিরিয়ালে বার অইয়া আইবা, ঠিক না বেঠিক? আর কুনু ফ্যাক্টরি নাই, মা বাপর মাধ্যমে। আমরার বাবায় থইয়া গেছলা আওলাদ অকল আমরারে, আর অউ সিরিয়ালে আমরা আইছি। অউ মানুষর টাইটেল আল্লাহ রব্বুল আলামিনে দেইন, কইন, তুমরার লাখান সম্মানী, মর্যাদাশীল যত প্রাণী, মখলুক, অগণিত অসংখ্য আমি বানাইছি, সবচেয়ে মর্যাদা, সবচেয়ে প্রাধান্য আমি আল্লায় মানুষরে বানাইয়া রাখছি। এতে আমরা বেজার না খুশি কও চাই? কতখান খুশি, অতখান না কিতা? কও আলহামদুলিল্লাহ। যে আল্লায় আরো আমরার মর্যাদা সম্মান কমাইতা নায়, বরং বাড়াইতা। অউ আল্লাহ রব্বুল আলামিনে আমরারে বানাইয়া, সঠিক লাইন মরা বাদে পাইয়া, আমরা চিরস্থায়ী শান্তির জাগা জন্নতো যাইবার লাগি আল্লায় বানাইয়া কইরা, তুমরার লগে আমি আল্লায় একটা তিজারত করতাম। আছইন নি আল্লার তিজারত, ব্যবসা বাণিজ্যর লগে লাগাইয়া জিন্দেগিরে দুনিয়া আখেরাতর ভালাই করতা? আপনারা হকল একমত আছইন নি না আছইন না? দুনিয়ার অনেক তিজারত, ব্যবসা বাণিজ্য করলে মালে ধনে মূলে হকলতায় যায়, যায় নি না যায় না? কই, বানাইছলাম বড় একটা মার্কেট, বড় একটা ফ্যাক্টরি, বড় একটা আপনার ব্যবসা নষ্ট অইগেছে। আর কেউ কয় না, সুবহানাল্লাহ, আল্লায় এমন দেওয়া দিছইন, সাপ্পড় মারিয়াও দিছইন। বেশ করি আল্লায় দিছইন, হেসে লালে লাল, নেহাল আল্লায় তারে বানাইছইন। আর আল্লাহ রাব্বুল আলামিনে কইরা, তুমরার লগে একটা তিজারত করতাম। ই তিজারতর লাইন আদম আলাইহিস সালাম থাকি লইয়া শেষ নবী, আমরার নবী, বিশ্ব নবী, তাজদারে মদিনা, আফতাবে রিসালত, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পর্যন্ত এই তিজারতর লাইনর ব্যবসার তরিকা, নিয়ম, পদ্ধতি তারা লাগাইয়া গেছে, তারা দিয়া দিছে। খালি লাভ, ক্ষতির কুনু গতি নাই, খালি লাভ। দুনিয়ার তিজারতো লাভ অয়, ক্ষতি অয়, লস অয়। আর আল্লায় বানাইয়া আশরাফুল মখলুকাত টাইটেল দিয়া কইরা, আমি আল্লায় তুমরার লগে এমন একটা তিজারত, ব্যবসা বাণিজ্য করতাম চাই, তুমরারে বানাইছি এর লাগি, যেটার মাঝে কুনু লস ক্ষতি কও নাই, বড় করি কও কিনা নাই। ই লাভে লাভবান অওয়ার লাগি আমরা মানষর লাগি দরকার আছে নি না আছে না? যারা ই তিজারত নাই নি, তিজারত লাগাইতে রাজি না, এরার ক্ষতির কুনু গতি নাই। এই তিজারত কি? আল্লার রসুলরে আল্লায় মক্কা শরীফ এত উচ্চ পর্যায়ের বংশ, লিইলাফি কুরাইশ, সূরাতুল কুরাইশ করি কোরআন শরীফো 114 সূরার মাঝে এক সূরার নাম আছে নি না নাই? ই সূরার নাম কিতা? সূরায়ে লিইলাফি কুরাইশ। অউ নামে নাই নি নবীর বংশর নাম। ইয়া, দুনিয়ার মাঝে যদি উঁচা কুনু বংশ থাকিয়া থাকে, তে একমাত্র কুন বংশ কও চাইন অইলে? আরো জোরে কও না, কুন বংশ? কুরাইশ বংশ। অউ নবীজির উপরে আল্লার পক্ষ থাকি কইলা একটা তিজারতর লাইন তারারে বাতাই দেই। একেবারে কিয়ামত পর্যন্ত তিজারতর মাঝে খালি লাভ অইবো। অউ আল্লাহ রব্বুল আলামিনে মক্কা শরীফ, কোরআন শরীফ নাজিল আরম্ভ অইলো। অইলো না নি? কোরআন শরীফর দাম কমছে না বাড়ছে? কালামুল্লাহ সম্মানী, যে সময় আল্লাহ রব্বুল আলামিনর কালাম নবীর উপরে আওয়া ধরলো, কালাম কোরআন শরীফ তো সম্মানী, আল্লাহ সম্মানী, কোরআনও সম্মানী। নবীর উপরে নাজিল অইছে, তানও সম্মান কমছে না বাড়ছে? কত, ওমা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। আল্লায় তান নবীরে টাইটেল দিছে। আল্লাহ সম্মানী, কোরআন সম্মানী, কোরআন, আল্লাহ ইজ্জতওয়ালা, কোরআন ইজ্জতওয়ালা, নবীর উপরে নাজিল ফরমাইছইন, আমরা তাইনও ইজ্জতওয়ালা। মক্কা শরীফ নাজিল অইছে, মক্কা শরীফর দাম কমছে না বাড়ছে? কতখান বাড়ছে? অনো মানুষ যাইবার লাগি হজো পাগল দেওয়ানা, এসে উমরায়ও যায়। কয়, "হজে চান্স পাইছি না, ছোট হজ করিয়া আইমু।" ওটার নাম অইলো কিতা? উমরা। পাগল দেওয়ানা অইয়া আশিক অকলে দোয়া করইন, "হজ করিবার তরে আল্লাহ শক্তি করো দান, কাবার গিলাফে ধরি কান্দি যে হয়রান।" এই মক্কা শরীফ কেউ যদি কুনু আমল করতে থাকে, তিজারতর কুনু আমল করতো যদি করে, যদি আমল করে, তে এক রেকাত নমাজ পড়লে তার মিটার 1,00,000 নমাজর সওয়াব। 10 বছর একামা লাগাইয়া যদি ননে পড়ে, কিতা বুঝো? কও লালে লা। এমন ব্যবসা যেটার মাঝে লান তাবুর, কুনু ক্ষতি নাই, খালি লাভ। কতদিন রইলা? হিজরত করিয়া নবীজি মদিনাত তশরিফ নিলা, মদিনাতও কোরআন শরীফ আল্লায় নাজিল ফরমাইলা। মদিনার দাম কমছে না বাড়ছে? কতখান বাড়ছে? এমন আবহাওয়া আগে খারাপ আছিল, আর নবী যাওয়া বাদে দোয়া করলা, "আল্লাহুম্মা বারিক ফি মুদ্দি ওয়া ফি সাই।" জি আচ্ছা, দিলাম। ছাত্রপাড়া দারুল দেওবন্দের নাজমে তালিমাত সাহেব অল্প কিছুক্ষণের মধ্যেই আমাদের মাঝে এসে উপস্থিত হবেন এবং সরাসরি গহর রহমতুল্লাহ আলাইহির বাড়িতে চলে যাবেন। এই জন্য ছাত্ররা রাস্তায় তোমরা ইস্তেকবালের জন্য সকলেই দাঁড়িয়ে যাও। যে যেখানে আছো, আল্লামা গহর রহমতুল্লাহ আলাইহির বাড়ির রাস্তায় ইস্তেকবালের জন্য আমরা দাঁড়িয়ে যাই, বাড়ি পর্যন্ত আমরা দাঁড়িয়ে থাকবো এবং হযরত সেখানে এসে আরাম করবেন এবং পরবর্তীতে আমাদের সামনে নসিহত পেশ করবেন। আলহামদুলিল্লাহ। মদিনা শরীফো দাম বাড়লো, এমন দাম বাড়লো, হেষে আল্লার রসুলর ইন্তেকাল হনো অইয়া কিয়ামত পর্যন্ত হায়াতুন নবীর রওজায়ে আতহার আছে নি না নাই? মক্কা শরীফ আল্লার ঘরো আছে, আল্লা আছইন, আল্লার ঘরো আছে। হায়াতুন নবী মদিনা শরীফ আরাম কররা, রওজায়ে আতহার আছে নি না আছে না? সেই মদিনা শরীফ যদি এক রেখাত তিজারত, ব্যবসা বাণিজ্য, আমল খান করো, এক রেখাতে 50,000 রেখাতর সওয়াব। কিতা হুজুর, ই তিজারত করতে পারলে লাভ না ক্ষতি? ও আল্লাহ রব্বুল আলামিনে ফরমাইন, ক্ষতি কার? বেঈমান অকলর। ইমান নাই যার, ক্ষতির গতি তার নাই, খালি ক্ষতি, ক্ষতি। আর যারা ইমান আইনছইন, তিজারতো ভর্তি অইগেছইন গি, তিজারত আরম্ভ করি দিছইন, খালি লাভ আর লাভ। কও চাইন মহব্বতে অকলে মিলি কালিমায়ে তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। ই বডিটা কত বড় কও চাইন? বাবা, অউ যে কলিমা এক আল্লাহ মানিয়া, এক আল্লাহরে বিশ্বাস করিয়া অন্তরের অন্তরে ঢুকাইছো, আল্লাহ ছাড়া আর কেউ নাই, লা ইলাহা ইল্লাল্লাহ। অউ যে একিন অন্তরের অন্তর দিয়া এক আল্লাহ ঢুকাইছো, অতখানর বডি এই দুনিয়াত দেখা যাইতো নায়, যদি দুনিয়াত দেখিলাও, আল্লাহরে না দেখিয়া এক আল্লাহ বিশ্বাস করছো। যদি ই কলিমা কত বড় ওজন আলা, কত বড় তার বডি লাভ, সামনে যদি হাজির অয়, লগে অইয়া বাস্ট অইযাইবায়। কিতা অইযাইবায় গি কইলা? লাশ বাস্ট। আল্লাহরে দেখা গেছে না। লাইন করি আল্লায় তিজারতর দিছইন, ই কলিমারও বডি লাভ দুনিয়াত দেখা যায় না। কেনে দুনিয়া আমরা কও আইজ আছি, কও আইজ আছি, কাইল নাই, অকলে কইন না কি জানি, অউ নাই অইযায় না। আইজ আছি, কেনে হায়াত সীমিত। বেটা গেছে সৌদি, লন্ডন, কয় ইনলিগেল অবস্থায় আছে। আনলিগেল, ইনলিগেল কইন না নি? কুন সময় ধরবো আর সবর লাজিম করবো। কাজেই এই দুনিয়া আইজ আছে, কাইল নাই, হায়াত আইজ আছে, কাইল নাই। কারে কুন সময় আইয়া ধরবা, তারিখ দিয়া আইতা নায়। তারিখ দিয়া আইবা নি? যদি তারিখ দিলাইন, "হ্যালো মিস্টার, আমি আজরাইল আলাইহিস সালাম, ফেব্রুয়ারির 14 তারিখ, just time, no complain, 12টার সময় আপনার লগে দেখা করমু।" কিতা হুজুর? তারিখ আইবার আগে হকলতা নানি বাদ দিয়া খানি পানি বাদ দিয়া আমি যদি দোয়া করুন জানু, 14 তারিখ 12টাত আজরাইলে ফোন করি দিছে। ফোন করি দিছইন, সমন জারি করি দিছইন, আমি আসামিরে ধরিলে কুনানো গি লুকাইতে আছে নি, কুনানো লুকানির জাগা? কও না বা, আইজ আছি কও কাইল নাই। কাজেই এই যে এক আল্লাহর উপরে বিশ্বাস করছো, এই ইমানর বডি অন্তরের অন্তর দিয়া ঢুকাইছো, ইগু দুনিয়াত দেখা যায় না, কেনে আইজ আছো কাইল নাই। যদি ইটা বার অই যায়, ইটা বাস্ট অই যাইবায় গি, লাশ অই যাইবায়। সমস্ত দুনিয়াইরে আল্লায় কইছইন, নায় নি? আইজ, কও আইজ, আর আখেরাতরে কইছইন কাইল। তে বুঝা যায় আইজ দুনিয়া, আইজ হায়াত, আর কাইল মউত। কাইল আইবো, এর মাঝে কুনু সন্দেহ নাই। দুনিয়াই নষ্ট অই যাইবোগি, ক্ষণস্থায়ী, আইজ আছে, অস্থায়ী, আইজ আছে, কাইল নাই। আর কাইল কিয়ামতর দিন যে আরম্ভ অইবো, কও শেষ, বড় করি কও শেষ। يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد. গাদান, আগামী কাইল। আইজকুর নাম দুনিয়া, আইজ বৃহস্পতিবার নানি কও দুনিয়া, আর কাইলকুর নাম আখেরাত, আরম্ভ অইবো, শেষ নাই। দুনিয়া আইজ আছে, কও কাইল। কত গেলা, কত আইলা ভবের জনম লইয়া, মরিয়া গিয়া কুনু মরা নাইলা ফির। আমরার বাবা আদম আলাইহিস সালাম থাকি মানুষ অওয়ার ফ্যাক্টরি সিরিয়ালে আইসলে, আইতে, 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 আইতে আর নাই। শেষ যুগর নবী, তাইনও হায়াতুন নবী আরম্ভ কররা, আর আমরা কদিন উম্মত। হায়াত তো হেরা নিছইন গি, কও হায়াত হেরা নিছইন গি। বনি ইসরাইলর ইতিহাসে লাম্বা লাম্বা নবী রসুল অকলে লাম্বা লাম্বা হায়াত পাইছইন, আর আমরার হায়াত মাত্র। নবীয়ে কইন, বাড়াবাড়ি করিও না, লাফালাফি করিও না, বেটাগিরি আমিত্বতা দেখাইও না। আইজ আছো, কাইল নাই। 60 থাকি 70-র ভিতর দিয়া সাফ অই যাইবায়। ঠিক কইলাম না বেঠিক কইলাম? ই বছর দেখরায়, আর বছর হকলরে অলা আমরা বইয়া দেখার কেউর কুনু, হকলর কুনু সুযোগ থাকবে না। কাজে ইমানর বডি দেখা যায় না, কেনে ইগুর বডি বড়, আর দুনিয়ার বডি ছোট, হায়াতর বডি নায় নি, ক্ষণস্থায়ী, দেখা যায় না। দেখবায় কুন সময়? ভাই বন্ধু আত্মীয় স্বজন উড়িয়া দিবা মাটি, কপাটো লাগাইয়া দিবা জিন্দেগির। হকলে একা কুটার ঘরো, এমন ঘরো থইবা, কুনটা দেখতায় নায়। অন্ধকার, বাত্তি নাই, একা কুটার ঘর, সঙ্গে কিচ্ছু নাই। সেই আমল যা করছিলায়, ব্যবসা বাণিজ্য লাভ যা করছিলায়, আল্লায় কবরো ঢুকাইয়া, ফর করিয়া, ভোল্টেজ বাড়াইয়া, আল্লাহ রব্বুল আলামিন এই কবরর টুকরারে বেহেশতর বাগান বানাইয়া দিবা। আর যেই তিজারত না, মরা বাদে জ্বালাইয়া পুড়াইয়া, নায় নি, এমন ঘরো ঢুকাইছে যে ঘর দুজখর গাড়া ছাড়া আর কুনু উপায় নাই। মরিয়া গিয়া ফিরিয়া আইবায় নি, আইবারও কুনু সুযোগ নাই। ইগুরে না ফিরার দেশ কইন। মরিয়া হারলে ই দেশর নাম কিতা? কবর দেশর নাম কও হকলে। না ফিরার দেশ, ই দেশো গেলে ফিরিয়া কেউ আইন না। কাজেই আল্লার লগে আল্লায় মানাইয়া, নায় নি, আর মায়া মহব্বত করিয়া নবী রসুল অকল পাঠাইয়া, শেষ নবীর উম্মত বানাইয়া, 23 বছরে কোরআন শরীফ মক্কা মদিনায় নাজিল ফরমাইয়া, নায় নি, এমন সুযোগ আর এমন লাইন আমরারে দিলা তিজারতর, যে তিজারতর মাঝে কুনু ক্ষতি নাই। অউ দেখো 1 নম্বর, إن الذين يتلون كتاب الله। বেঈমান, নাস্তিক, মুরতাদ, কাফির, মুশরিকে আল্লার কালাম, আল্লারে মানছে না, কও আল্লার কালামও মানে, বড় করি কও, মানে না, বরং সব বিশ্বের কাফির, নাস্তিক, মুরতাদ, বাতিল শক্তি একমত, দুনিয়ার থাকি মুমিন, মুসলমান, ইসলাম, কোরআনরে, মাদ্রাসা অকলরে, দ্বীনি শিক্ষাগার অকলরে মিটাইয়া একবারে নষ্ট করিয়া ফালিশ করতো। ঠিক কইলাম না বেঠিক কইলাম? আল্লাহ বড়, আল্লাহ ইজ্জতওয়ালা, আল্লার কোরআন বড়, কোরআন ইজ্জতওয়ালা। যে নবী উপরে নাজিল অইছে, তাইনও বড় নবী, হেষে আইয়া তান ফজিলত অনেক বেশি। তাইনও ইজ্জতওয়ালা, বিশ্বের মুমিন মুসলমান ইজ্জতওয়ালা। কাজেই তারার কানেকশন আল্লার লগে। এই দুনিয়া থাকি কোরআন মুমিন মুসলমানরে মিটানি কুনু কাফির, মুরতাদ, বেঈমান, নাস্তিকর লাগি সম্ভব নায়। ঠিক কইলাম না বেঠিক কইলাম? আল্লায় ইখানোর রিস্ক নিছইন। إنا نحن نزلنا القرآن، إنا نحن نزلنا الذكر। জিকিরর তফসির অইলো কোরআন। আমি আল্লায় জিকিররে, কোরআনরে নাজিল ফরমাইছি, আর ইটার রক্ষণাবেক্ষণর জিম্মা আমি আল্লায় নিছি, ইখানরে কেউ নষ্ট করা সম্ভব না, ঠিক কইলাম না বেঠিক কইলাম? মুমিন মুসলমানর বাড়িয়ে ঘরে টাকে টুকে টেবিলে আলনার ভিতর দিয়া কোরআন শরীফ আছে নি না নাই? যদিও পড়া নাই, কিন্তু কয় আল্লাহর কালামরে হেফাজত করি রাখো। ইখান টাকো থাকতো না সিনাত থাকতো? কুনানো থাকতো? টাকো, আলনাত, বক্সো? কুনানো থাকতো কও? সিনাত। وہ زمانہ میں معزز تھے حاملِ قرآں کر، اب خوار و تباہ ہوئے تارکِ قرآں کر۔ মুসলমান নির্যাতিত, নির্যাতিত বিশ্বের কারণ অইলো তারার আসল তিজারতর লাইনর মাঝে বেশকম ধরাই দিছে। এর লাগি লাইন বন্ধ অই গেছিল, খালি মাইর খাইতে আছইন মুসলমান। 1 নম্বর। إن الذين يتلون كتاب الله। ও মুমিন অকলে, তারার সম্পদ, নিয়ামত, দৌলত আল্লাহর লগে কানেকশন, যোগাযোগ, ব্যবসা লাগাইবার লাগি বড় নিয়ামত, বড় দৌলত কও কোরআন শরীফ। বড় করি কও কোনখান? বড় কও কোরআন শরীফ। মক্কা শরীফ, মদিনা শরীফ, বুখারী শরীফ, তিরমিজি শরীফ, দুরুদ শরীফ। সম্মানী মর্যাদাশীল। কাজেই আল্লাহ রব্বুল আলামিনে 1 নম্বর ফরমাইতে আছে যে ই ব্যবসার মাঝে লাভ কিতা? ও পয়লা নম্বর, إن الذين يتلون كتاب الله। ও মুমিন অকল, তারা সম্পদ নিয়ামতর কদর করইন, আল্লাহর কালাম কোরআন শরীফ তারা তিলাওয়াত করইন। করইন নি না করইন না? বড় করি কও, করো না? যারা করে না, এরা বুঝিলাও তিজারতর মাঝে লস খাইবো। আর যারা পড়ে, তিলাওয়াত করে, তারা তিজারতর মাঝে লস অইবো না লাভ অইবো? কত আর লাভ অইবো? কোরআন শরীফর বাড়ি কই কও যে? গহরপুর, বিশ্বনাথ, চীন, রাশিয়া, কুনানো বা? হো, উপর থাকি আইছইন যাবো, খালি উরেদি টানবো, খালি লাভ অইবো। এর লাগি বেঈমান অকলে কয়, وقال الذين كفروا لا تسمعوا لهذا القرآن। খবরদার, কোরআনর ধারো যাইবা, এমন জাদু। যেলা জাদুয়ে মানষরে তুমার মুখা করিলে, অ্যাকশন করিলে, তদ্রুপ অ্যাকশন করবো, খবরদার। হুনা তো দূরর কথা, ধারো যাইও না। আর মুমিন অকলে কান লাগাইয়া হুনে। একটা অক্ষর যুদি অজু ছাড়া তিলাওয়াত করো, কও অজু ছাড়া তিলাওয়াত করো, কও একটা, কও 10টা, কও একটা। অজু করলে 25টা, বইয়া বইয়া নমাজ পড়লে 50টা, আর খাড়া অইয়া নমাজ পড়লে কও 100টা। কিন্তু এক খতম করলে ই তিজারতর মাঝে লাভ কতখান? কও না, কও তার বডি দুনিয়ায় দেখা যাবে না, যা পারো করিয়া লও, বাটে আছে যার। গেলে সে জিন্দেগি ফিরে না আসিবে আর। কাজেই বুঝা গেল, আল্লাহর কালাম বড় নিয়ামত, বড় দৌলত, বড় সম্পদ। এই আল্লাহর কালাম কোরআন শরীফর লগে। জি। আলহামদুলিল্লাহ, इस बर्रे-सगीर पाक हिंद की अजीम इदारा दारुल उलूम देवबंद के नाज़िम तालीमात हज़रतुल अल्लामा अफजल हुसैन तैमूरी हफ़िज़हुल्लाह हमारे पास आ चुके हैं, तशरीफ ला चुके हैं, इसलिए हम हज़रत की शुक्रिया अदा कर रहा हूँ। अनकरीब हज़रत हमारे सामने आएंगे और अपनी कीमती नसीहतों से हमें नवाजेंगे। আলহামদুলিল্লাহ, দারুল উলুম দেওবন্দের নাজিমে তালিমাত আফজল হোসেন তৈমুরি হাফিজাহুল্লাহ তাআলা আমাদের মাঝে এসেছেন। হযরত মুহতামিম সাহেবের হুজুরের বাড়িতে অবস্থান করছেন। আমরা আল্লাহ তাআলার শুকরিয়া আদায় করছি এবং হযরত নির্ধারিত সময়ে আমাদের সামনে আসবেন এবং মূল্যবান নসিহত পেশ করবেন। আলহামদুলিল্লাহ। আল্লাহর কালাম কুরআন শরীফ 30 পারা। না কিতা বা? কও, 114 সূরা। ঠিক না বেঠিক? কত সূরা? 114 সূরা, বইও না। এই 114 সূরা সারা একজনে মুখস্থ করিলিছে। তে কিতা অইছে? তার নাম কও চাই, কও হাফিজে কুরআন। এক পারা নায়, দুই পারা নায়, 102 সূরা নায়, তিন সূরা নায়, 14 পারা ইয়াদ করিয়া হে হাফিজে কুরআন অইগেছে। তার ইজ্জত সম্মান, ই তিজারতর মাঝে লস না লাভ? কতখান লাভ? বেটার ফুয়ায় রিস্কা চালায়, হাফিজে কুরআন অইগেছে, মাল মারি দিছে। কুন নিয়ামত? যে নিয়ামতে খালি উপরেদি টানবো, ইকরা। ইকরা অকল পয়লা নাজিল অইছিলা অউ আয়াত মক্কা শরীফ। ইকরা অর্থ কিতা? কও, পড়ো। ওয়ারতাকি, উপরেদি চড়ো। লে কুনানো যাইতাম? বুলে 6666 খান আয়াত কমি বেশি যেন শেষ অইছে। তোর দাম মর্যাদা অখান থাকি নাজিল অইছিল হতো, অউ জাগাত আমি আল্লায় তোরে স্থান দিমু। লে একলা গুলি যাইমু কিলা রে আল্লাহ? সঙ্গ গুণে লৌহ, কও, সঙ্গ গুণে লৌহ জলে ভাসে, যার লগে যার সং, তার লগে তার হাশর নশর, ঠিক না বেঠিক? আল্লাহ, অবায় খাইছলাম কতদিন থাকি। অউ ভাই অকলর লগে দেখা সাক্ষাৎ অইছিল। হাউচর লগে মিলাইতো আর পকেট গরম করিয়া দিতো। ও আল্লাহ, এরারে থইয়া দাও। বুলে রে ও 10 জন যারার লাগি কুল্লুহুম কাদ ওয়াজাবাত লাহুমুন নার। 10 জন মানুষ যারার লাগি দুজখ ওয়ারেন্ট অইগেছে, দুজখো যাওয়া, এরারে সুপারিশ করিয়া হাফিজে কুরআনর খাতিরে আল্লায় তারার লগে তানরেও জন্নতো পৌঁছাইবা। সঙ্গ গুণে লৌহ জলে ভাসে, আল মারউ মাআ মান আহাব্বা। যার লগে যার মায়া, তার লগে তার হাশর নশর। গাঁও দেশো কইন না নি, চুরায় চুরায় আলি, আর এক চুরায় বিয়া করইন আরক চুরার অউ বেটি। আর এক জমানা সোহবতে বাউলিয়া, বেহতর আজ সদ সালে তাআত বেরিয়া। আল্লাহওয়ালা অকলর লগে তার তাল্লুক সম্পর্ক, গহরপুরী হুজুরর আধ্যাত্মিক শক্তির লগে তার কানেকশন। আল্লায় হুজুরর দরজা বুলন্দ ফরমাউক্কা, আশা করি আপনারা আইছইন। আল্লায় হুজুরর সাথে, ওলি আউলিয়া অকলর সাথে কাইল হাশরর ময়দানো উপায় নাই, বেউপায় অবস্থায় অউ সঙ্গ গুণে লৌহ, আল্লায় যেন আমরারে মাফ করি দেইন, অকলে কও না আমিন। ই শক্তি কুরআন শরীফর লগে কানেকশন লাগাইলে, ই ব্যবসা বাণিজ্য করলে লাভ অইবো না ক্ষতি অইবো? লাভ দেখতায় নায় রে চান্দ অকল, কেনে দেখতায় নায়? যারতায় পারতায় নায়, হার্ট ফেল অইয়া লাশ অইযিবায়। অউ কুরআন শরীফর বুঝা যায়, ই দৌলতে মানষরে কিতা করে, সম্মান দেয়, ইজ্জত বাড়ায়, সম্মানী বানায়, কও মানুষও বানায়, কও হকলে কও কিতা বানা যায়? তে বুঝা যায় কুরআন ছাড়া মানুষ অওয়া। আল্লায় ফরমাইন সূরাতুর রহমান, আর রহমান, রহমান কে? যে হিকাইছইন কুরআন, কও রহমান কে? যে হিকাইছইন কুরআন, আর বানাইছইন কও ইনসান। রহমান কে? যে হিকাইছইন কুরআন আর বানাইছইন আমরারে ইনসান। ঠিক না বেঠিক? ইনসান বানাইছইন আগে, কুরআন হেশে নবীর উপরে নাজিল ফরমাইছইন, কিন্তু কুরআন আনছইন আগে। আর মানষর কথা নিছইন হেশে। তে বুঝা যায়, ও মানুষ, তুই আওয়া বাদে যুদি এই কুরআন শরীফর লগে কানেকশন তাল্লুক থাকে আগে, হেশে আইছস, আর আগে যুদি কুরআন শরীফ তোর জীবনে রাখস, দুনিয়া আখেরাতে তুই মানুষ অইবে, ইজ্জত অইবে, শাহজালাল অইবে, ওলি আউলিয়া অইবে, গহরপুরী হুজুর অইবা। ঠিক না বেঠিক? কও না অকলে। হুজুরর দরজা এত বাড়লো, হাফিজে কুরআন আছলা। হায় রে পড়া হুজুরর, আল্লাহু আকবার। শাহজালাল রহমতুল্লাহ আলাইহি, শেখে বাগা রহমতুল্লাহ আলাইহি, কুতবে দৌরান বনুরার সাহেব রহমতুল্লাহ আলাইহি, সৈয়দ হুসেন আহমদ মদনী, কুতবে আলম, নায়নি, শেখুল আরবে ওয়াল আজম, কুরআনর লগে কানেকশন করিয়া অত ইজ্জত হুরমত বাড়লো, তারার সম্মানর কও সীমা নাই। ঠিক কইলাম না বেঠিক কইলাম? মানুষ যুদি বনতায় চাও, সামনে রাখো কোরআন, আর কোরআন রাখিয়া জিন্দেগি গঠন করো, দুনিয়া আখেরাতে ই তিজারতর মাঝে লাভ লস নাই। ঠিক না বেঠিক? রিস্কা চালায় বেটা, আর ও বাজুর। আর পথো এক জামে মসজিদ আর এক হাফিজ সাব, অউ রিস্কা চালকর ফুয়া হাফিজ সাব, আর বেটারে রাখিলাইছইন অউ রমজান শরীফর লাগি নমাজ পড়াইছে। আর অউ সময় দেখা যায় মন্ত্রী, minister, prime minister, স্বরাষ্ট্র, হকল মন্ত্রী সন্ত্রী গাড়ি অনো, তারা কইতে আর অউ নমাজ খান পড়িলে। কার ঘরে নমাজ পড়লো? অউ রিস্কা চালকের ফুয়া হাফিজে কোরআনর ঘরে মন্ত্রী মিনিস্টার অইও তার ঘরে মুক্তদি অইয়া নমাজ পড়া লাগলো। কাজেই ই হাফিজ সাবর সম্মান নগদ দুনিয়াত বাড়লো না কমলো? কউন হকলে, ও মন্ত্রী মিনিস্টার, ভিতরে যুদি কোরআন না থাকে, দেখরায় ছিবা সুরত মানষর মূলে ইগু কাবাইতিল খারিব, এমন ঘর, যে ঘর নষ্ট গেছে, মানুষ কি ঢুকে না, সেই ঘরর মতন তুমার বডি। কাজেই কোরআনর সঙ্গ ধরলে ইজ্জত কমে না বাড়ে? এই কোরআনর ফ্যাক্টরি, এই কওমি মাদ্রাসা অকল দিন রাইত হাফিজ সাব অকলে পড়তে আছে, আবাসিক বানাইয়া পড়তে আছে। এলাকার মুর্দা অকলে ই আওয়াজ শুনইন, এর খাতিরে ই এলাকার মুর্দা অকলরেও আল্লায় মাফ করি দেইন। ই শক্তি কোরআনর আছে নি না নাই? কও না অকলে। সময় মনে অয় কমি যার কিনা, কিতা বা, কমিট বাকি আছে তো। বাবা, কমিট বাকি আছে। মাত্র 5 মিনিট বাকি আজানর। তে এই কোরআনর মহব্বতে, নায় নি? আমরা এই সময়খানোর সময় কমি গেছে। হি আয়া, হি আরো দুই একখান তিলাওয়াত করলে ই রাইতে ধরতো নায়। আপনারা ইলা সাহস করি কুনু ভাই আছো নি? কোরআনর লগে সঙ্গ ধরলে, কোরআনি মাদ্রাসার সঙ্গ ধরলে ইজ্জত কমে না বাড়ে? কইলায় কও বাড়ে। এই ইজ্জত দুনিয়া আখেরাতে পাইবার লাগি কুনু ভাইয়ে আমার সামনে যারা আছো, 10,000টা টেকা দিতা পারতায় নায়? মনো কয় ইনশাআল্লাহ জীবনে কুনুদিন খালি গেছি না। আজ গহরপুরর সরজমিনো জলসাখানো হুজুরর রুহানি দোয়া আমরা পাইতাম, কুনু ভাইয়ে ওয়াদা করো চাইন অইলে মিয়া সাবজি 10,000টা টেকা দিমু। আমি ই সময়খানো দিনর শেষ রাইতকুর আরম্ভ, ই দিন লাইফে আর ফিরিয়া আইতা নায়, নায় নি? ফিরিয়া আইতা নায়, ই সময় আইতো নায়। কুনু ভাইয়ে 10,000টা টেকা দিবায় নি? সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। একত ভাইয়ে কও চাই, বুলে, মিয়া সাবজি ডাইনে বাউয়ে সামনে অনেক ভাই অকল আছো আমার। আল্লার শুকুর রেবা, আমরার উসমানীনগর বালাগঞ্জ থানার ঐতিহ্যবাহী গহরপুর জামিয়া দারুল হাদিস মাদ্রাসা। হুজুর নাই, হুজুর থাকলে তো কত লাখ লাখ টেকা দিলায় অনে। হুজুরর আত্মায় দেখতে আছে রুহানি, নায় নি? আওলাদ অকল আমরা, নায় নি? হ্যাঁ, নবী নাই, নবীর উম্মত অকল রুহানি আওলাদ অকল আমরা, হুজুর নাই, রুহানি আওলাদ অকল আমরা। কুনু ভাইয়ে 10,000টা টেকা দিবায় নি? আমি আশা রাখছি বা মনো কয় ফিরত যাইতাম না, কও চাইন কুনু ভাইয়ে ইনশাআল্লাহ। ইনশাআল্লাহ দুনিয়া আখেরাতে কোরআনর খাতিরে আল্লায় ইজ্জত বাড়াইবা, কমাইতা নায়। আছো নি কুনু ভাই 10,000 টেকা? তে কাম নাই রে বা, 10,000 রাইত দেইও, আরো বুজুর্গ অকল 5,000টা টেকা কুনু ভাইয়ে কও চাইন।